హాయ్ అండి, నమస్తే, వెల్కమ్ టు మై ఛానల్ కృష్ణవేణి డైరీస్. నా పేరు కృష్ణవేణి. అండ్ ఈ వీడియోలో నాకు తెలిసి మీరు థంబ్నెయిల్ చూసి షాక్ అయి ఉంటారు. ఎస్, నిజమే అనమాట. సో మన చిన్నప్పుడు మామూలుగా చిన్నప్పుడు అంటే అందరు చిన్నతనంలో ఏమీ అది చేసి ఉండరు. బట్ మా చిన్నప్పుడు అయితే గంజిని కొంచెం నైట్ మిగిలిపోయిన రైస్ ఉంటుంది కదా, సో గంజిలో ఆ రైస్ వేసి సాల్ట్ వేసి అట్లా ఇచ్చేవాళ్ళు అనమాట. అప్పుడు మేము తాగకపోతే ఏం చెప్పేవాళ్ళు తెలుసా, హైట్ పెరుగుతారు, ఇది బాగా ఎత్తు పెరుగుతారని చెప్పేసి అనగానే మేము గడగడగడగడ అని తాగేసేటోళ్ళం అనమాట గంజి. సో ఇష్టపడి తాగుతుండే వాళ్ళం కాదు, తాగకపోతే అట్లా రీజన్ చెప్పేటోళ్ళు అనమాట. సో అట్లా తాగేవాళ్ళము. బట్ గంజితోటి ఎన్ని బెనిఫిట్స్ ఉన్నాయంటే మన హెల్త్కి మాత్రమే కాదు, మన స్కిన్ అండ్ హెయిర్కి కూడా చాలా చాలా బెనిఫిట్స్ ఉన్నాయన్నమాట గంజి వల్ల. అండ్ గంజి నేను ఆల్మోస్ట్ స్కూలింగ్ ఏజ్లో ఏంటంటే మాకు షాంపూలు అవి ఇవి వాడేవాళ్ళు కదనమాట. ఊళ్ళో కుంకుడుగాయలు ఉంటాయి కదా, సో ఆ కుంకుడుగాయలు ఒక 20-25 అట్లా కుంకుడుగాయలు కొట్టేసి అప్పుడే అన్నం వండి ఇట్లా వంపుతారు కదా గంజి. సో ఆ వేడివేడి గంజిలో ఈ కుంకుడుగాయలు నానబెట్టేసి వాటిని బాగా ఇట్లా పిసికితే మంచి షాంపూ టైప్ మంచిగా అయ్యేదనమాట. సో అప్పట్లో నాకు అంతగా దాని యూజ్ అంతా తెలీదు. సో ఎందుకో కుంకుడుగాయలంటే గంజిలోనే ఇట్లనే పెట్టుకోవాలేమో అనిపించేది. అండ్ దాని తర్వాత నాకు అంటే కొంచెం అవేర్నెస్ వచ్చిందనమాట దాని మీద. గంజిలో నానబెట్టి పెట్టుకుంటే జుట్టుకి మంచిగా స్మూత్నెస్ ఇంకా షైనీ ఇట్లా ఉంటుంది అని చెప్పేసి తర్వాత తెలిసిందనమాట. నేను ఇప్పటికీ చాలా వీలైనప్పుడల్లా చాలా వరకు యూజ్ చేస్తుంటాను అనమాట గంజి. నాకు గంజి పెట్టినప్పుడు ఏంటంటే హెయిర్ నాకు నిజంగా అంటే నాకు ఫాస్ట్గా రిజల్ట్ అనిపిస్తుంది అనమాట. గంజిలో కుంకుడుగాయలు వేసుకొని పెట్టుకోకపోయినా సరే మామూలుగా నేను కొంచెం అప్పుడప్పుడు వంపుతాం కదా, సో ఆ గంజిని జస్ట్ తీసుకొని స్కాల్ప్కి ఇంకా అండ్ హెయిర్ అంతా అప్లై చేసి హెడ్ బాత్ చేస్తుంటాను అనమాట. సో నా జుట్టు నాకే షాక్ అనిపిస్తుంది. మామూలుగా నాది కర్లీ హెయిర్ అనమాట. ఆ గంజి పెట్టుకున్న తలస్నానం చేసిన రోజు ఏంటంటే బాగా స్మూత్ అయిపోయి స్ట్రైట్ అయిపోతుంది అనమాట హెయిర్ అంతా ఇంకోటి ఏంటంటే మెరిసిపోతూ ఉంటుంది అనమాట. సో గంజి వల్ల అంత మంచి లాభాలు ఉన్నాయన్నమాట. సో గంజిని ఏ విధంగా యూజ్ చేస్తే మన జుట్టుకి మంచిదో ఇప్పుడు ఈ వీడియోలో మీతో షేర్ చేస్తున్నాను. సో చూసేయండి. గంజిని మనం చాలా తేలికగా తీసుకుంటాం అండ్ చాలా ఈజీగా పారబోస్తుంటాము ఎప్పుడన్నా మనం రైస్ వండినప్పుడు వంపితే కనుక. బట్ దాని బెనిఫిట్స్ తెలుసుకుంటే కనుక ఎవరు వేస్ట్ చేయరనమాట గంజిని. సో ఇప్పుడు మాత్రం మనకు రైస్ కుక్కర్స్ వచ్చి గంజి కనిపించట్లేదు, కానీ ఒకప్పుడు మాత్రం కంపల్సరీ రైస్ వండితే గంజి కంపల్సరీ వంపేవాళ్ళు అనమాట. సో దాన్ని ఇంకా చాలా రకరకాలుగా యూజ్ చేసేవాళ్ళు అనమాట. కొంతమంది కాటన్ క్లాత్స్కి వేసుకుంటే, కొంతమంది ఏమో హెయిర్కి అప్లై చేసుకునే వాళ్ళు, కొంతమంది పిల్లలకి తాగిపించేవాళ్ళు అనమాట. దీంట్లో BCE విటమిన్స్ ఎక్కువగా ఉంటాయి అండ్ ఇక వీటితో పాటు మినరల్స్ కూడా ఉంటాయి. మెయిన్గా దీంట్లో కార్బోహైడ్రేట్స్ ఎక్కువగా ఉంటాయి అనమాట. సో దానివల్ల ఏంటంటే మన హెయిర్ అనేది చాలా స్మూత్గా మారి అండ్ హెయిర్ ఫాల్ కూడా తగ్గి మన హెయిర్ కూడా చాలా స్ట్రాంగ్గా అవుతుందన్నమాట. సో దీన్ని మీరు తలస్నానం చేయడానికి ముందు కానీ లేదంటే తలస్నానం చేసిన తర్వాత అంటే మీరు షాంపూ చేసుకున్న తర్వాత కానీ అప్లై చేసి ఒక 5 minutes ఉంచుకొని నీట్గా హెయిర్ని వాష్ చేసుకుంటే సరిపోతుంది. అండ్ ఈ గంజి అప్లై చేసినప్పుడు ఏంటంటే మనం ఎక్కువగా షాంపూ యూజ్ చేయకపోవడం బెటర్ అనమాట. సో అలా అయితే మీకు రిజల్ట్స్ అంటే త్వరగా కనిపిస్తాయి. సో మీకు మంచి రిజల్ట్స్ కావాలి అనుకుంటే వీక్లీ 2 అప్లై చేసి చూడండి, మీరే చూస్తారు రిజల్ట్స్. సో చూసారు కదా. సో ఇప్పటి నుంచి నాకు తెలిసి గంజి ఎవరు పారబోయారేమో అనుకుంటున్నాను. సో తప్పకుండా గుర్తుపెట్టుకొని, మామూలుగా గంజి అనగానే గంజిని ఎక్కువ మనం కాటన్ చీరలకి, కాటన్ షర్ట్స్కి అట్లా వేయడం చూస్తుంటాం కదా. సో మన హెయిర్ అండ్ స్కిన్కి కూడా చాలా బెనిఫిట్స్ ఉన్నాయి. సో తప్పకుండా మీరు ట్రై చేయండి. మీకు ఎలాంటి ప్రాబ్లం అయితే ఉండదు, ఎందుకంటే మనం అందులో ఏం కెమికల్స్ వాడట్లేదు. జస్ట్ మనం అన్నీ న్యాచురల్ ఇంగ్రీడియంట్స్ కాబట్టి జస్ట్ ఏం లేదు, ఓన్లీ గంజి. ట్రై చేసి నాకు ఫీడ్బ్యాక్ ఇవ్వడం మర్చిపోకూడదు. అలాగే మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోవద్దు. బాయ్ బాయ్.